늦게 온 소포 고두현 밤에 온 소포를 받고 문 닫지 못한다. 서투른 글씨로 동여맨 겹겹의 매듭마다 주름진 손마디 한때 묶어 도착한 어머님 겨울 안부. 남쪽 섬먼 길을 해풍도 마르지 않고 바삐 왔구나. 울타리 없는 곳에 혼자 남아 빈 지붕만 지키는 쓸쓸함. 두터운 마분지에 싸고 또 싸서 속의 것보다 포장 더 무겁게 담아보낸 소포끈 찬찬히 불다 보면 낯선 서울살이 찌든 생활의 거꾸불들도 하나씩 벗겨지고 오래된 장갑 벗은 한짝 해진 네일까지 감기고 얽힌 무명실 줄 따라 펼쳐지더니 드디어 한지더미 속에서 놀란 듯 얼굴 내미는 남해산 유자 9개. 큰집 뒷담에 올 유자가 잘 됐다고 몇개 따서 넣어 보내니 추울 때 팔에 먹거라이. 고생 많았지야. 봄볕이 풀리면 또 좋은 일도 안 있겠나. 사람이 다지 아래를 보고 사는 기라. 어렵더라도 참고 반드시 몸만 성겨 추스리 그래. 헤쳐 놓았던 몇 겹의 종이 다시 접었다 펼쳤다. 밤새 남량의 문 닫지 못하고 무연히 호떡 시큰거려 밖을 내다보니 새벽 눈발이 하얗게 손 흔들며 걸성걸성 높고